올여름, 손이 자유롭지 못했던 답답함은 이제 그만. 오와 네쿨러 프로와 함께라면 시원함은 기본, 여유로움까지 누릴 수 있어요. 목에 착 걸기만 하면 300도 서라운드 바람이 시원하게 목 전체를 감싸줬거든요. 강력한 BLDC 모터 덕분에 바람은 시원하면서도 소음은 걱정 없답니다. 3단계 풍량 조절과 4000mAh 대용량 배터리로 최대 6시간까지 시원함을 유지할 수 있고, 머리카락 끼임 걱정 없는 특수 날개와 유연한 밴드는 착용감까지 편안하게 만들어주죠. 가볍고 세련된 디자인은 언제 어디서든 당신의 여름을 시원하게 채워줄 거예요. 실제로 사용해보신 분들도 정말 만족하시더라고요. 부모님께 선물해드렸는데 더위를 많이 타시는 두 분 모두 시원하다며 연신 감탄하셨대요. 사용법도 간단하고 고급스러운 디자인 덕분에 선물용으로도 최고라고 하시네요. 배터리도 오래가서 충전 걱정 없이 하루 종일 시원함을 즐기신다고 해요. 야외 활동을 즐기시는 분들께도 인기 만점. 목에 걸기만 하면 양손이 자유로워져서 얼마나 편한지 몰라요. 바람세기 조절도 되고 무엇보다 조용해서 주변 신경 쓸 필요 없이 나만의 시원함을 만끽할 수 있답니다. 진작 살 걸 그랬다는 후기가 괜히 나온 게 아니라니까요.